สวัสดีค่ะ มาค่ะ กาแฟดำค่ะ มื้อใหม่วันใหม่ ตอนนี้ทางเฮือนเอื้อยนี่ แดดกำลังออกเด้อจ้ะเด้อ มาเด้อ แต่ว่าเป็นอากาศเย็นเด้อค่ะ อากาศประมาณนั้น 7-8 องศา ช่วงนี้มันยังเช้าอยู่เนาะค่ะเนาะ มากินกาแฟนำกันก่อนค่ะ เพื่อนๆ ก็สบายดีกันเบิดทุกคนเนาะค่ะเนาะ มื้อใหม่วันใหม่กะ ก็มีเวลาก็นั่งมาจิบกาแฟอันกับเอื้อยตุ๊กตาพาฝันนะจ๊ะเด้อ แดดอุ่นๆ เนาะค่ะเนาะ อากาศดี เริ่มแต่เช้า แต่ว่าสิมีฝนลงเด้อค่ะ จักหน่อยอุ่นๆ แดดแบบนี้ก็จักหน่อยก็มืดครึ้มมาก็ฝนลงแล้วก็หนาวเย็น ก็บ่ว่ากันเนาะค่ะเนาะ มันเป็นนั่นแต่ละทวีปเหมือนกันเด้อว่า ช่วงเหนือแดดออกก็สดชื่นไปเลยนะคะ กอไม้ก็เขียวหมดแล้วข้างหลังหั้น กอเขียวยอดอ่อนๆ เนาะค่ะเนาะ แตกกิ่งก้านสาขา เริ่มต้นนั้นใส่ศูนย์ใหม่แม่นบ่คะ ซีซั่นใหม่ เริ่มต้นก็เบอก็เขียว บางต้นก็ดอกไม้ที่มันบานแล้วก็ร่วงไปก็เหลือแต่เบออันเขียวก็เขียวแก่ เริ่มเป็นเขียวแก่แล้ว สีเขียวนี่ก็มีหลายเขียวเด้อค่ะ งามตาค่ะ เขียวแก่ เขียวอ่อน เขียวกำลังอัน 6G เนาะค่ะเนาะ ขึ้นไวขนาดเลยค่ะ ต้นไม้อันกิ่งไม้นี่ แตกอันยอดออกกิ่งก็แป๊บเดียวก็เขียวเต็มต้นหมดละ กาแฟก็หมดไปอีกแล้วค่ะ ของมื้อใหม่วันใหม่ สดชื่นสดใสกันทุกครัวเรือนเลยนะคะเด้อ แล้วก็ตุ๊กตาพาฝันก็ขอบคุณเพื่อนๆ ทุกบ้านทุกคนที่เข้ามาอันมีเวลามาทักทาย มานั่งกันเม้ามอยกันเนาะค่ะเนาะ ได้ยินเสียงกันจักหน่อยก็ยังดีแม่นบ่ค่ะ ก็คือมีความสุขกันทุกคนค่ะ ทุกครัวเรือน ก็พ้อกันคลิปต่อไปจ้า สวัสดีค่ะ